నమస్తే, నా పేరు కళ్యాణ్ దిలీప్ సింగ్ సుంకర. వెల్కమ్ టు కామన్ లైబ్రరీ. కొంతమందిని చూసినప్పుడు చాలా ఇన్స్పైరింగ్గా అనిపిస్తుంది. మనందరిలాగా డీవియేషన్స్, డైవర్షన్స్ లేకుండా ఒక కార్యసిద్ధి కలిగినటువంటి వ్యక్తులుగా తీక్షణంగా పలానా చేరుకోవాలనేటువంటి ఆ తపన, బర్నింగ్ డిజైర్ చూసినప్పుడు మనం ఇంకా చాలా నేర్చుకోవచ్చేమో. మనకున్నటువంటి సౌలభ్యాలు, మనకున్నటువంటి సౌకర్యాలని మనం సరిగ్గా వినియోగించుకోలేదేమో. తల్లిదండ్రులు మంచి మంచి స్కూళ్ళు ఇచ్చి, మంచి మంచి జీవితాలు ఇచ్చి, వాళ్ళకి కష్టపడి మన ఉన్నతమైనటువంటి శిఖరాల్లో కూర్చోబెట్టడానికి చాలా ప్రయత్నం చేసినప్పుడు అంత దుర్వినియోగం చేసుకున్నామో అని కొంత గిల్టీ కాంప్లెక్షన్కి గురయ్యేటువంటి సందర్భాలు ఉంటాయి. అంటే ఈరోజు ఏదో కొంచెం సుప్రీంకోర్టు అడ్వకేట్గానో, లేకపోతే కొన్ని హైకోర్ట్స్లో కొన్ని ప్రముఖమైన కేసులో గెలిచిన తర్వాత కొద్దిగా గొప్ప ఏదో రెప్యుటేషన్ వచ్చిన తర్వాత కొంచెం స్టెబిలైజ్ అయింది. కానీ అంతకుముందు నేను చాలా దుర్వినియోగం చేసుకున్నాను. మా పేరెంట్స్ నాకు ఇచ్చినటువంటి ఫ్రీడమ్ని అయితేనే, ఎడ్యుకేషన్ అయితేనే, వయసు కాని వయసులో రాజకీయాలు, చెత్త చెదారం రకరకాల వాటిల్లో దూరైతేనే, అంతకుముందు అయితేనే. సో మాలా పాపాల్కర్ అని ఒక అమ్మాయిది పేపర్ కట్టింగ్ ఈరోజు కోర్టులో చూశాను నేను. వేరే ఒక కౌన్సిల్ ఆ పేపర్ తీసుకొచ్చి, కళ్యాణ్ ఇది చూసారా అని చెప్పి నాకు చెప్పినప్పుడు, ఏంటి సార్, ఏంటి అమ్మాయి ప్రత్యేకత ఏంటి అంటే, సడన్గా చూపించడం మనకు అర్థం కాదు కదా. అమ్మాయి బ్లైండ్ అన్న సంగతి అయితే అర్థమవుతుంది నాకు చూడగానే. అమ్మాయి మహారాష్ట్రకు సంబంధించి ఇలాగా సర్వీసెస్కి సంబంధించి గ్రూప్ 3 ఏదో క్రాక్ చేసింది ఆ అమ్మాయి. తను బ్రెయిలీ నేర్చుకుని అమ్మాయి క్రాక్ చేసిందంటే, సార్ చాలా అప్రిషియేటింగ్ సార్ అది. ఎందుకంటే కళ్ళుండి మనం 4-5 నిమిషాల పుస్తకం చదివితేనే కళ్ళనొప్పి వచ్చేస్తుంది, తలనొప్పి వచ్చేస్తుందంటే, ఆ పిల్ల అంత శ్రద్ధగా బ్రెయిలీతో చదివిందంటే వెరీ అప్రిషియేటింగ్. అంటే ఇందులో క్యాచ్ పాయింట్ అది కాదు కళ్యాణ్, ఈ అమ్మాయిని 25 సంవత్సరాల క్రితం చెత్తబుట్టలో పడేశారు అన్నారు. నాకు షాక్డ్. అండ్ నేను అమ్మాయి గురించి కొంత రీసెర్చ్ చేద్దామని నేను కారు ఎక్కిన తర్వాత నా ఐప్యాడ్లో నేను మొత్తం అంతా సర్ఫ్ చేస్తూ ఉంటే చాలా ఇన్స్పైరింగ్ అనిపించింది నాకు. మహారాష్ట్రలో నాకు ముంబై భారత్ స్టేషన్లో మిత్రులు ఉంటే వాళ్ళకి కాల్ చేసి, मैं तो लड़की से बात करना चाह रहा हूँ, मैं एक बार उसका कॉन्टैक्ट नंबर आप पूछ सकते क्या అంటే అక్కడ లోకల్ మీడియా ఉన్నది అడిగారు. దే ఆర్ సోర్సింగ్ అవుట్. అమ్మాయి 10 సంవత్సరాల క్రితం వాళ్ళ ఇంట్లో వాళ్ళు తీసుకెళ్ళి ఒక డస్ట్బిన్లో పడేస్తే, ఒక రీహాబిలేషన్ సెంటర్కి సంబంధించినటువంటి వ్యక్తులు అమ్మాయిని ఎత్తికి పట్టుకుంటే, ఆ రీహాబిలేషన్కి సంబంధించినటువంటి వ్యక్తులు ఆ అమ్మాయిని తీసుకొచ్చి చదివిస్తే, ఆ అమ్మాయి అక్కడ కష్టపడి చదువుకుని ఈరోజు డస్ట్బిన్ నుంచి డైరెక్ట్గా ఆ పిల్ల డిస్ట్రిక్ట్ కలెక్టరేట్లో జాబ్ కొట్టింది. డస్ట్బిన్ టు డిస్ట్రిక్ట్ కలెక్టరేట్. చాలా ఆశ్చర్యం. అంత ఈజీ కాదు. ఎందుకు ఈజీ కాదంటే, అమ్మ నాన్న ఉండి మన ఇంటికి వస్తే గారాలు చేసి, మన ఇంటికి వచ్చి అలకలు అలిగితే, మన కోసం వాళ్ళు కష్టపడి, మనకు పలానది లేదని చెప్తే మనం ఎక్కడ నొచ్చుకుంటామో, వేరే ఫ్రెండ్స్ ముందు చిన్నబుచ్చుకుంటామో అని అప్పులు చేసి, రకరకాల తప్పులు చేసి, బాధలు పడి, బందీలు పడి మనల్ని నిలబెట్టడానికి చేసే ప్రయత్నంలో మనకు సాగుబాటు అయ్యేటువంటి విషయాలు వేరు. కానీ తల్లి తండ్రి లేరు, నా అన్న బంధువులు లేరు. అంటే ఆ అమ్మాయికి ఆల్రెడీ బ్లైండ్, ప్రపంచం అంధకారం, మనసుతో పలకరించే నాన్న వ్యక్తులు లేరు. ఒక కొత్త ప్రాంతం, కొత్త వ్యక్తి. అక్కడ ఆయన ఒక వ్యక్తి తీసుకెళ్ళి ఆ అమ్మాయిని చదివిస్తూ ఉంటే, ఆయన కూడా పప్పాల్కర్ గారు, ఆయన పద్మశ్రీ అవార్డు. ఆయన ఇలా డఫ్ అండ్ డమ్కి సంబంధించిన రీహాబిలేషన్ సెంటర్ పెట్టారు, మహానుభావుడు. ఆయన గురించి ఒక సెపరేట్ వీడియో చేస్తా. బాబా పపాల్కర్ అని చెప్పి ఆయన పద్మశ్రీ అవార్డు. ఆయన తీసుకెళ్ళి ఆయన పెడితే ఆ ప్రపంచంలో ఎంతైనా కొత్త కదా. చిన్నపిల్ల, పసికందు, పాలు ఎవరు పడుతున్నారో తెలీదు, ఆ అమ్మాయికి ఎవరు ఏ సహాయం చేస్తున్నారో తెలీదు. పోనీ మొఖాలు గుర్తుపెట్టుకుందాం అంటేనేమో అవతలో లేండో తెలీదు. వినికిడి శక్తే. ఆ అమ్మాయి బ్రెయిలీ నేర్చుకుని తన కాళ్ళ మీద తను నిలబడేదాకా ఆశతో చూసేటువంటి మృగపూరితమైన కళ్ళు కొన్ని, ఆ అమ్మాయిని బాధలకు పెట్టే కళ్ళు కొన్ని, విచక్షణారహితంగా వ్యవహరించేటువంటి వ్యక్తులందరూ ఏమని చెప్పుకుంటుంది, ఎవరికని చెప్పుకుంటుంది? నా అన్న నాన్నేడి, అన్నేడి, కాపాడుకునే తల్లేది? అలాంటి విచిత్రం కంటే కూడా విపరీతమైన పరిస్థితుల నుంచి కూడా చదువే నా లక్ష్యం అని, అంటే ఈ మహానుభావుడు ఒకటి నాకు అలా ఇన్స్పైరింగ్గా ఉంటాడు. చదువుతో ఏదైనా సాధించవచ్చు అని చెప్పడానికి ఈ మనిషి నిలువెత్తు నిదర్శనం. ఆయనకి ఏం బ్యాక్గ్రౌండ్ లేదు కదా, బట్ ఆయన దేశానికి బ్యాక్గ్రౌండ్ అయిపోయాడు. అది ట్విస్ట్, అది ఇన్స్పైరింగ్. సో దే ఆర్ రియల్ హీరోయిటిక్ పీపుల్ ఇన్ లైఫ్. ఏ బ్యాక్గ్రౌండ్లో లేకుండా వచ్చి నిలబడి కలబడి కొట్టడం అంటే నాట్ అన్ ఈజీ టాస్క్. ఆ పిల్ల
ఎట్లాంటి ఒక ట్రామా గురి ఉంటుంది. ఇవాళ కొట్టింది, ఇవాళ నేషనల్ వైడ్ డిస్కషన్ జరిగింది. అంటే నేషనల్ వైడ్ అంటే మన రాష్ట్రాలు వదిలేసేయండి, మన దగ్గర అఘోరి ఎవరిని లేపుకెళ్ళారు, అఘోరి ఎలా తీసుకెళ్ళాడు, మనకు చాలా ఇంపార్టెంట్ టాపిక్స్ ఉంటాయి మన స్టేట్స్లో. మనది ఒక హెల్దీ స్టేట్ మనది. మన పొలిటికల్ డిస్కషన్స్ కూడా చాలా బాగుంటాయి. నేను అట్లా ఐఎమ్ రిఫ్రైనింగ్ ఫ్రమ్ దమ్. మా మేధావులందరూ చేస్తున్న రాజకీయాలు నేను దూరదలుచుకోవాలా. సో అట్లాంటి అమ్మాయి ఎంత ట్రామాటిక్ కండిషన్ ఉంటుంది, ఓ రాత్రి ఎలా గడిచి ఉంటుంది, ఓ పగలు ఎలా గడిచి ఉంటుంది. అట్లాంటి ఒక అమ్మాయి అసలు ఎలా ఊహించుకుని ఉంటుంది నేను చదవాలి, చదువుతో కొట్టాలి అని. క్వశ్చన్స్ అన్నా అమ్మాయి తడుముకుని చదవాలి. బ్రెయిలీ అర్థమైన తర్వాత అయినా సరే అంత క్యాజువల్గా ఫటాఫటమంటే తీసి చదివేది ఉండదు. మామూలుగా మనం 1 గంటలో చదవగలిగితే ఆ పిల్ల 4 గంటల టైం తీసుకుంటుంది. ఆ తీసుకుని దాన్ని ప్రాసెస్ చేసుకోవాలి. అంటే అమ్మాయి బేసిక్స్ కానించి, బేసిక్ స్కూలింగ్ తర్వాత సెకండరీ హైయర్ ఎడ్యుకేషన్ కానించి, ఆ తర్వాత అమ్మాయి వచ్చినటువంటి డిగ్రీ తర్వాత ఆ పిల్ల ప్రతీది నేర్చుకుంటా కాంపిటేటివ్ ఎగ్జామ్స్లో నేను కొట్లాడతాను ముందరకు వచ్చిందంటే నిజంగా ఇంతకంటే ఇన్స్పైరింగ్ పర్సనాలిటీస్ ఉంటారా? ప్రతి తల్లిదండ్రులు ఈ మాలా పాపల్కర్కి సంబంధించినటువంటి పిల్ల ఫోటోని ఇంట్లో పెట్టాలా? వాళ్ళ పిల్లలు మారాన్ చేసినా, మాకు ఇంకా ఎక్స్ట్రా ట్యూషన్స్ కావాలని చెప్పినా, మాకేదో సైకిలో బళ్ళో అంటే యాసలని నేను చాలా వేసాను కాబట్టి చెప్తున్నాను. అసలు మనం వేసిన యాసాలు మా అమ్మ ఎప్పుడు ఏ కెమెరా ముందు వచ్చి చెప్పదు కాబట్టి సరిపోద్ది. కానీ నాకు కరిజ్మా బండి ఇస్తారా మేడం అని దూకేమంటే ఇలాంటి చాలా యాసాలు వేసాం మనం. అయితే కొరిచ్చారు అనుకోండి, తర్వాత ఎన్న భగవంతుడు గొప్పడు కాబట్టి తల్లిదండ్రులు బాధ పెట్టుకోను. కానీ ఇమీడియట్గా మనకు యాక్సిడెంట్ అయిపోయి మోకాలు మోచేతులన్నీ కొట్టుకుపోవడం. అసలు నా విషయంలో చాలా భగవంతుడు స్పీడ్గా ఉంటాడు అన్నిటిలో. సో తల్లిదండ్రులను అలా బాధ పెట్టినా కూడా ఇవాళ ఏదో వాళ్ళు రుణం తీర్చుకోవడానికి ఏదో మీ అందరి దేవుల్లో మన ఏదో లాయర్ కొంచెం ఏదో వాళ్ళ సమాధానం అడిగెళ్తామంటే కళ్యాణ్ దిలీపాలు మాత్రం ఓకే కొద్దిగా. అసలు నిజంగా ఇలాంటి అమ్మాయిలు ఆ చదువు, ఆ తీక్షణత, ఆ శ్రద్ధ వాటిని గనక మనం మన పిల్లలకి 1/4 ఎంబర్డ్ చేయగలిగితే అమ్మ చక్కగా చదువుకోవచ్చు. మీకు ఇన్ని ఫెసిలిటీస్ ఉన్నాయి, మీకు సెపరేట్ రూము, ఒక ఫ్యాను, ఏసీ లాంటివో, లేకపోతే మీకు ఇలాంటి మీకు కావాల్సినటువంటి ఫ్రూట్స్ పట్టుకొచ్చే తండ్రో ఉంటే మాత్రం మనందరం ఇంకేమి దేవుడిని అడగద్దు. గుర్తుపెట్టుకోండి, మాలా పాపల్కర్ లాంటి అమ్మాయిల్ని మనం చూసి వాళ్ళ విజయాలు చూసిన తర్వాత, ఆ విజయాల కోసం ఆ అమ్మాయి పడ్డ కష్టం చూసిన తర్వాత, అసలు జీవితంలో ఆ అమ్మాయికి జరిగిన అన్యాయం, భగవంతుడే చేసిన అన్యాయాన్ని చూసిన తర్వాత మనం మళ్ళీ దేవుడి దగ్గరికి వెళ్ళి ఇంకేదన్నా అడుగుతున్నామంటే మనం మహాపాపాత్ములతో సమానం. నేనైతే క్లియర్గా చెప్తాను. భగవంతుడు మనకి ఎన్ని ఇచ్చాడు అన్నది అసలు ఏమీ ఇవ్వకుండా కొట్లాడి జీవితంలో నిజంగా పోరాటం ఏంటో చేసిన అమ్మాయి. అందుకే ఎప్పుడైనా ఇలాంటి వాళ్ళు చూసినప్పుడు నేను జీవితంలో ఇక్కడ దాకా రావడానికి చాలా కష్టాలు అని చెప్పడానికి సిగ్గేస్తుంది నాకు. నేనేం కష్టపడ్డాను అనిపిస్తుంది నాకు. ఒక్కుని అని సాగుబాటు అయింది, నాకు చాలా సాగుబాటు అయింది. నేను అందుకే ఎప్పుడైనా చెప్పిన నేను హైదరాబాద్ వచ్చి నేను కొన్ని కష్టాలు, బేసిక్ థింగ్స్ నిలబడ్డానికి అందరం పడతాం. అసలేమీ పడలేదని చెప్పం, కానీ వీళ్ళతో పోలితే అసలు ఏమీ పడినట్టే. దాంట్లో ఏమీ మొహమాటం లేదు. మాలా పాపల్కర్ లాంటి వ్యక్తుల్ని చూస్తే అసలు ఏమీ పడినట్టే. 10th అయిపోగానే ఫ్రెండ్స్తో సరదా బీర్ తాగేవాళ్ళు కానీ, ఇంటర్ అయిపోగానే సరదాగా అమ్మాయిలు వెంబడిపడి పోక్సో కేసులు దిక్కున్న పిల్లగాలు కానీ, మాలా పాపల్కర్ ఫోటోని ఒకవేళ మీరు వాల్పేపర్ కింద వారానికి ఒక్కసారి పెట్టుకున్నా మీ లైఫ్ స్టైల్ కంప్లీట్గా మారిపోతుంది. నేను ఎందుకు ఆ అమ్మాయి గురించి అంతలా చెప్తున్నానంటే, ఆ అమ్మాయి అచీవ్మెంట్ అనేటువంటిది వాళ్ళు ఇక్కడితో కన్ఫైన్ అవ్వాల. ఆ అమ్మాయి ఎక్కడ చదివినా, నా ఎంక్వైరీలో తెలిసిందంటే ఆ పిల్ల ఎక్కడ చదివినా ఒక పుస్తకానికి సంబంధించిన పేజీ చిరిగితే ఆ పిల్ల చాలా ఆందోళన చెందిదంట. వాళ్ళకి సంబంధించిన ఒక టీచర్ని మా బార్ స్టేషన్ అతను కాన్ఫరెన్స్ తీసుకుంటే నాకు చెప్తా ఉన్నారు, కళ్యాణ్ ఒక పేజీ చిరిగితే సార్ నా తర్వాత వాళ్ళు కూడా, ఎందుకంటే మళ్ళీ రెగ్యులర్ బుక్స్లో కాదు కదా, బెయిలీకి సంబంధించినవి, సార్ నా తర్వాత వాళ్ళు ఎవరైనా చదువుకోవడానికి ఉండదు సార్, నేను నిజంగా సార్ అని 2-3 రోజుల పాటు బాధపడేదంట ఆ పిల్ల. ఏంటి ఒక పేజ్ ఏదన్నా చిరిగితే. అంటే పుస్తకాల పట్ల మనం నిజంగా సరస్వతి నమస్తుభ్యం వరదే కామరూపిణి పద్యాలు చదివేస్తాం తప్ప ప్రాక్టికాలిటీలోకి ఒక పుస్తకాన్ని మనం నిజంగా సరస్వతీదేవి అంత గౌరవంగా చూస్తామా? ఎగ్జామ్స్ అయిపోయిన తర్వాత మా అయితే తీసుకెళ్ళి మా బేవారంలో ఆ బస్ స్టాండ్ సెంటర్లో ఎంఎస్ వాళ్ళు మేము ఫ్రెండ్స్ 1-2 సందర్భాలు అంతే. వేసిన యాసలు మళ్ళీ అలాంటివి కాదు కదా. మరి అలాంటి స్టేజ్ నుంచి ఇలాంటి స్టేజ్గా పిల్ల వచ్చిందంటే ఆ అమ్మాయి గురించి చర్చించుకోవాల్సింది ఒక్క విద్యార్థులు వాళ్ళ తల్లిదండ్రులే కాదు. మన జీవితంలో ఎంత సంపాదించినా, దేవుడు ఎంత ఇచ్చినా, ఇంకా ఏదో దవసాల మొక్కలు వేసుకుని, దిక్కుమాల మొక్కలు వేసుకుని సంతృప్తి అనేదే లేకుండా బతికే ప్రతి ఒక్కరిలో ఖచ్చితంగా మాలా పాపల్కర్ లాంటి వ్యక్తిని మనం ఆదర్శంగా తీసుకోపోయినా పర్లేదు, కానీ ఆలోచన లోపలికైతే తీసుకోవాలి. అరే ఏమీ లేదని ఆ పిల్ల కంప్లైంట్ చేయకుండా
నేను బతకడానికి నాకు ఒక సెక్యూరిటీ ఉండడానికి ఎందుకు కొట్టావమ్మని అడిగితే మీడియా వాళ్ళు ఎందుకమ్మా ఎగ్జామ్ రాస్తే నువ్వు కాంపిటేటివ్లో ఉండే నాకు ఆ సేఫ్టీ ఉండేది కాదు కదండి. నేను ఒక ప్రభుత్వ ఉద్యోగిని అయితే నాకు కొంచెం భరోసా ఉంటుంది కదా, కొంచెం నాకు ఎలా పడితే అలా ఇల్ ట్రీట్ చేయబడేటువంటి అవకాశాలు తక్కువ ఉంటాయి కదా, అలాగే నేను జీవితంలో ఎవరి మీద ఆధారపడక్కర్లేదు, నాకు సాయం చేసిన వాళ్ళు నేను తిరిగి సాయం చేయడానికి కూడా అవకాశం ఉంటుంది కదా అని ఆ చెప్పిన ఆదర్శవంతమైన జీవితం మనం కాకిలాగా కలకాలం బతకడం కంటే హంసలాగా 6 నెలలు బతకుండా ఇదేనేమో బహుశా. ఆ పిల్లకి సాయం చేసిన వాళ్ళు గుర్తున్నారు, తిరిగి సాయం చేయడం ఎలాగా అనేటువంటి జ్ఞప్తి ఉంది. ఆ పిల్లకి ఏమి తక్కువ ఉందో ఆ పిల్లకి తెలుసు, ఎలా దాన్ని రిప్లేస్ చేసుకోవాలి, దాని మీద కంప్లైంట్స్ చేస్తూ కూర్చోకుండా అనేటువంటి ఆల్టర్నేటివ్ థాట్ ప్రాసెస్ ఉంది. అసలు ఎన్ని వేల కోట్లు సంపాదించిన వాళ్ళకి ఉంటుంది అలాంటి థాట్ ప్రాసెస్. ఎంత జనరేషనల్ వెల్త్ని ఇన్కర్ చేసుకున్న వాళ్ళకి ఉంటుంది అట్లాంటి థాట్ ప్రాసెస్. ఇంట్లో అన్నీ కలిసి వచ్చి సామాజిక పరిస్థితులు, సామాజిక వర్గం అన్నీ కలిసి వచ్చే వాళ్ళకి ఏం తెలుస్తుంది ఆ పిల్ల పడ్డటువంటి అగచాట్లు. కాబట్టి డస్ట్బిన్ టు డిస్ట్రిక్ట్ కలెక్టర్ కింద ఎదిగినటువంటి మాలా పాపల్కర్ లాంటి వ్యక్తులు ఆ పిల్లలు నిజంగా యువతరానికే కాదు మన తరానికి కూడా ఆదర్శమే. సంతృప్తిని మనం ఇప్పుడున్న జీవితాన్ని ఒక్కసారి చూసుకుని ఆ పిల్లతో పోల్చుకుంటే మనం ఎంతసేపు మనకంటే పయ్యోడి దగ్గర మన దగ్గర ఏమి లేదో ఎవరి దగ్గర ఏముందో ఆడితో పోల్చుకుంటుందోనే జీవితం సరిపోద్ది మంది. వెంటనే దేవుడి గుడికి వెళ్తాం, మాకు రేంజ్ రోవర్ ఉంది, అవతలోడు బెంట్లీ కాంటినెంటల్ కొన్నాడు, లేదా మా దగ్గర ఏమో ఏదో క్రెటా కార్ ఉంది, అవతలోడేమో హైక్రాస్ కొన్నాడు. మన బతుకులంతా ఎంతసేపు కూడా దేనికి సంతృప్తి ఉండదు, దేనికి ఆనందం ఉండదు. భగవంతుడికే సిరాకేసేంత సిరాకుతో ఉంటాం మనం. భగవంతుడికి ఏంట్రా ఈ దరిద్రుడికి, అసలు లోకంలో ఎంతమంది ఈ 5 ఏళ్ళు ఇలాగ 3 పూటల లోపల నోట్లోకి వెళ్తానికే బాధపడుతున్నారో తెలుసా. ఇది ఇంత విశృంఖలత్వంగా ఇంత విచ్చలవిడిగా సాగుబట్టి ఇలా చేత దేవుడికి సైతం మనమే సిరాకు వచ్చేంత విధానంలో బతుకుతాం అత్యధికులు మనం. కాబట్టి ఆ పాపను ఒక్కసారి ఆదర్శంగా తీసుకుంటే మాత్రం ఖచ్చితంగా మనందరి ఆలోచనలో గడియ అంటే క్షణకాలమైనా ఒకసారి ఫ్రీజ్ అయ్యి ఆలోచనలోకి వెళ్తుంది. మారిపోతామని చెప్పను నేను, ఆలోచనలోకి వెళ్ళి కొన్ని విషయాల్లో అయినా సరే భగవంతుడికి, తల్లిదండ్రులకి, మన చుట్టూ మనకి ఈ రకమైనటువంటి సౌకర్యాలు కల్పించినటువంటి వ్యక్తులకి సతదా సర్వదా రుణపడి ఉండాలనేటువంటి కాస్త ఇంగిత జ్ఞానం మనకు కలిగే అవకాశం ఉంది. కాబట్టి పిల్ల టాపిక్ని, పాప టాపిక్ని మన ఛానల్ వీక్షకుల ముందు తీసుకొచ్చే ప్రయత్నం చేశాను. జై భీమ్, జై భారత్.